హాయ్ అండి. నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సౌందర్యాస్ మల్టీ వరల్డ్. ఈరోజు వీడియోలో నేను బర్డ్స్ నెస్ట్ ఎలా చేయాలో చూపిస్తాను. వీటిని తెలుగులో పిచ్చుగూళ్ళు అంటారండి. ఈ రెసిపీని మనం చాలా తక్కువ ఇంగ్రీడియంట్స్తో ఈజీగా చేసుకోవచ్చు. అంతేకాదండి, మనం ఇంట్లో చేసినా సరే ఇవి చాలా క్రిస్పీగా వస్తాయి. ఈ వీడియోలో నేను చూపించే క్వాంటిటీస్తో చేస్తే ఫస్ట్ టైం చేసినా సరే ఈ రెసిపీని చాలా పర్ఫెక్ట్గా చేస్తారు. మరి ఈ రెసిపీ ఎలా చేసుకోవాలి, దీని ప్రాసెస్ ఏంటో ఇప్పుడు చూద్దాం. ఫస్ట్ ఈ రెసిపీకి కావాల్సిన ఇంగ్రీడియంట్స్ చూద్దాం. 1 కప్ రైస్ ఫ్లోర్, హాఫ్ కప్ షుగర్, 1/4 కప్ కార్న్ ఫ్లోర్, అలాగే ఏదైనా ఇలాంటి ఎంటీ బాటిల్ ఒకటి తీసుకోండి. ఇప్పుడు దీని ప్రాసెస్ చూద్దాం. దీనికోసం ఒక బౌల్ తీసుకుని దీనిలో రైస్ ఫ్లోర్, కార్న్ ఫ్లోర్, షుగర్ ఇలా 1 బై 1 అన్నీ వేసుకోండి. ఇలా అన్నీ వేసిన తర్వాత ఇప్పుడు ఇందులో కొంచెం కొంచెంగా వాటర్ వేస్తూ దోస బ్యాటర్ కన్సిస్టెన్సీ వచ్చేంత వరకు బాగా కలపాలి. వాటర్ని ఒకేసారి ఎక్కువగా వేయకండి, ఎందుకంటే మనం ఇందులో షుగర్ వేసాం కదా, అది కరిగి పిండి ఇంకా పలుచగా అయిపోతుంది. కాబట్టి మీరు వాటర్ని అడ్జస్ట్ చేసుకుంటూ షుగర్ కరిగేంత వరకు కలుపుకొని, షుగర్ కరిగిన తర్వాత ఇంకా పిండి గట్టిగా అనిపిస్తే అప్పుడు కాస్త వాటర్ వేసి కలపండి. చూసారు కదా, ఇలా ఉండలనేవి లేకుండా ఇక్కడ నేను చూపించే విధంగా ఈ కన్సిస్టెన్సీలో రావాలి. ఇలా వచ్చిన తర్వాత దీన్ని పక్కన పెట్టి మనం ముందుగా తీసుకున్న ఎంటీ బాటిల్ని క్యాప్ తీసి దీనికి 3 or 4 హోల్స్ కాస్త దూరంగా పెట్టాలి. ఈ హోల్స్ అనేవి బాగా పెద్దగా కాకుండా అలాగే బాగా చిన్నగా కాకుండా 2 సేఫ్టీ పిన్స్తో హోల్ చేస్తే ఎలా వస్తుందో ఆ సైజులో 3 హోల్స్ చేస్తే సరిపోతుంది. ఇప్పుడు బ్యాటర్ మొత్తాన్ని బాటిల్లో వేసి బౌల్లో బ్యాటర్ని వీడియోలో నేను చూపించే విధంగా చెక్ చేసుకోవాలి. ఇలా వస్తే మీకు బ్యాటర్ కన్సిస్టెన్సీ అనేది కరెక్ట్గా సరిపోయినట్టేనండి. అలా కాకుండా డ్రాప్స్గా వస్తే 2 or 3 స్పూన్స్ వాటర్ వేస్తే సరిపోతుంది. ఇప్పుడు స్టవ్ ఆన్ చేసి మంటని హై ఫ్లేమ్లో పెట్టి డీప్ ఫ్రైకి సరిపడా ఆయిల్ తీసుకోవాలి. ఈ ఆయిల్ బాగా హీట్ అయిన తర్వాత ఇప్పుడు పిండిని ఈ విధంగా వేయాలి. ఆయిల్ బాగా వేడిగా ఉంటుంది కాబట్టి వేసేటప్పుడు కాస్త జాగ్రత్తగా వేయండి. చూసారు కదా ఆయిల్ పైకి ఎలా వస్తుందో. కాబట్టి మీరు ఎప్పుడు డీప్ ఫ్రై రెసిపీస్ చేసినా సరే మీరు తీసుకునే కడాయికి సగం ఆయిల్ మాత్రమే వేయండి, అంతకన్నా ఎక్కువ అస్సలు వేయకండి. దీన్ని ఇలా ఫోల్డ్ చేసి అటు ఇటు ఫ్లిప్ చేస్తూ కాస్త గోల్డెన్ బ్రౌన్ కలర్లోకి వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. బాగా కలర్ ఏం రావాల్సిన అవసరం లేదండి. మనం ఆయిల్లోంచి బయటకు తీసిన తర్వాత కలర్ అనేది వచ్చేస్తుంది. అలా కాకుండా ఆయిల్లోనే ఎక్కువ కలర్ వచ్చేంత వరకు ఫ్రై చేస్తే బయటకు తీసిన తర్వాత మాడిపోయినట్టు కాస్త బ్లాక్ కలర్లోకి వచ్చేస్తాయి. కాబట్టి మీరు వీటిని లైట్ గోల్డెన్ బ్రౌన్లోకి వచ్చిన వెంటనే బయటకు తీసేస్తే సరిపోతుంది. అలాగే ఇవి ఆయిల్లో ఉండేటప్పుడు సాఫ్ట్గానే ఉంటాయండి, బయటకు తీసిన తర్వాత మాత్రమే క్రిస్పీగా అవుతాయి. ఈ విధంగా మీకు ఏ షేప్లో కావాలంటే ఆ షేప్లో ఫోల్డ్ చేసుకోండి. అది కూడా ఆయిల్లో ఉన్నప్పుడు మాత్రమే ఫోల్డ్ చేసుకోండి. ఇదే విధంగా మిగిలిన బ్యాటర్ అంతా కూడా వేసుకోవాలి. అంతేనండి, చూసారు కదా మనం పిచ్చుగూళ్ళని ఇంట్లోనే ఎంత ఈజీగా రెడీ చేసామో. ఇవి టేస్ట్ అయితే సూపర్గా ఉంటాయి. అలాగే చాలా క్విక్గా చాలా తక్కువ ఇంగ్రీడియంట్స్తో చేసుకునే రెసిపీ ఇది. అంతేకాకుండా ఇందులో యూజ్ చేసే ఇంగ్రీడియంట్స్ అన్నీ కూడా మన కిచెన్లో ఎప్పుడూ ఉండేవే కదా. కాబట్టి మీరు కూడా ఒకసారి తప్పకుండా ట్రై చేసి చూడండి. ఈ వీడియో మీకు నచ్చితే వీడియోని లైక్ చేసి ఇలాంటి మరిన్ని వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.